약간 틀린 소리가 약간 좀 났어 어디서인지 이거 잘 몰라요 그랬었구나 한 번만 더 배워보고 다른 것들이 넘어갈게요 두 번만 장밖에 국화를 올린 꽃 장밖에 국화를 싣고 국화 밑에 소를 비추었니 국화 밑에 소를 비추었니 술릭자 국화 피자 벗니 모자 다리 돋네 술릭자 국화 피자 벗니 모자 다리 돋네 아이재 야하 검은 모 청철아 아이재 야하 아이재 야하 아이재 야하 검은 모 청철아 검은 모 청철아 검은 모 청철아 아이재 야하 ny 검은 모 청철아 опять 다이야미아 공모 청소라 밤새도록 밤새도록 놀아보리라 놀아보리라 잘 하셨어요. 그렇게 하면 돼요. 창밖에 국화를 심고 창밖에 국화를 심고 국화 밑에 술을 비춰 놓으니 국화 밑에 술을 비춰 놓으니 국화 밑에 술을 비춰 놓으니 국화 밑에 술을 비춰 국화 밑에 번지 보자 다이도 내 다이 다이 야 공모 청소라 다이 야 공모 청소라 하지만 염소 공모 청소라 공모 청소라 공모 청소라 공모 청소라 공모 청소라 국화 하하 다아이구 태고 하하우 다가우 다아이구 태고 하하우 다가우 그 속마가 난리해 완전히 필이 아주 충만하셨어요 이거는 정말 필이 충만하셨어요 특히나 아이야 거문고 정철아 밤새도록 놀아보리라고 그 속에는 정말 감정이 있는대로 오버해도 돼요 있는대로 다 담아내야 돼요 정한이 막 웅축되어 있는 정한이 밖으로 웅축해 그렇게 해야 돼요 아마 그리움이 막 상을 치니까 검은고 정치고 모아서 팜새 퍼고 그 가을에 정취 그리고 그리움 오랜만에 친구 만났으니까 반가운 이런 것들을 다 풀어내야 돼요 그러니까 거기서 완전히 오늘 밤만 살고 죽을거야 하는 그 감정을 다 그런정도로 오버해서 그날만큼은 진짜 막 술이 익어서 달뜨고 친구 다 불렀어 야야 내 오늘만 살고 죽어도 좋아 하는 그 마음으로 그냥 눈껏 퍼야 돼 감정을 다 퍼버려야 돼 거기는 극해 한 번만 더 하시죠 그럼 앞장으로 한 번만 더 하실까 한번 퍼버려야 돼 한 번만 더 퍼버려야 돼 그런 감정으로 퍼내야 돼 두레박질을 해야돼 두레박질을 해야돼 자 형은 깨십니다 장밖에 국화를 신고 국화 밑에 손을 비쳐 도우니 순립자 국화 빈자 허리 문자 다리 돈내 다리 빈자 굶은 못 청추라 한새로루 돌아보이리라 하유 하유 계호 하하 나 하하 성마라 난 니 해 아따 왜 정말 그리움을 막 화내야 하하하 우정 저의 하하 그정도 그정도 쫄깃 그정도